มื้อนี้ก็สิมาสอนภาษาอังกฤษให้เบิ่งเด้ บัดนี้ข้ามไปฮอดภาษาอังกฤษพุ้นเด้ ภาษาอังกฤษกับภาษาไทยมันยากกันตรงหม่องใดเนาะ ก็ภาษาอังกฤษมันสิง่าย เพราะว่ามันบ่มีอิหยังสระ บ่มีสระ บ่มีไม้ตะคงเตะคู่ มันเป็นตัวเดียวยาวไปเลยนั่นนะ แต่ความยากของเขาก็คือเริ่มต้นมันก็ต้องยาก เพราะว่าข้อยบ่มีแบบ ข้อยต้องเฮ็ดแบบเอง แกะแบบเอง ถ้าเฮามีแบบแล้วมันก็สิง่าย ขนาดเบิ่งแบบเด้นี่ ขนาดเบิ่งแบบเองก็ยังบ่คือกันแหม เขาเอิ้นว่างานฝีมือเนาะ อันข้อยพยายามเข้าไปหาหลายช่องหลาย เช็คเบิ่งนะว่าวิธีการสานภาษาอังกฤษหรือว่าสานตัวหนังสือ ข้อยเข้าไปก็คือบ่เห็นสะดวกว่า ข้อยก็เลยได้คิดเอง ออกแบบเอง ตามที่เจ้าของคิดเองนี่ล่ะ ก็จินตนาการไปเอง ภาษาอังกฤษมันก็สิง่ายตรงที่บ่มีนี่ล่ะ วรรณยงวรรณยุกต์อิหยัง ก็ง่าย ก็แต่ละแผ่นก็บ่คือกันเด้อ ก็งานฝีมือต้องให้ทำใจนะ เพราะว่ามันสิบ่ได้คือกันทุกแผ่น แต่มันอาจจะใกล้เคียง บางโตก็ขาดอิหยังก็วรรคเวิร์กอิหยังบ่คือกันเด้อ ให้ทำใจแหน่เด้อ เพราะว่างานฝีมือเนาะ เขาจึงว่ามีแผ่นเดียวในโลกที่ไม่มีใครเหมือนและก็ไม่เหมือนใคร อันนี้ก็สำเร็จเรียบร้อย เหลือแต่ใส่กรอบนี่ เหลือแต่ใส่อิหยังก็แต่งขอบ